ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މިހާރު ކުރިއަށް ގެންދާ ޝަރީއަތުގެ މަޖިލިސަކީ މި ކޯޓުގެ ގަޒިޔާ ނަންބަރު 2020/HC-2/252 ނަންބަރު ގަޒިޔާ ގުޅިގެން ކުރިއަށް ގެންދާ ޝަރީއަތުގެ މަޖިލިސް. މި ގަޒިޔާގެ އިސްތިއުނާފް ކުރެވިފައިވަނީ ސިވިލް ކޯޓުގެ ނަންބަރު 2481/CV-C/2019 ނަންބަރު ގަޒިޔާ. އިސްތިއުނާފް ކުރި ފަރާތަކީ މިވެސް ޕްރައިވެޓް ލިމިޓެޑް، އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ ޕަބްލިކް ސަރވިސް މީޑިއާ. މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ކުރިއަށްދާއިރު، މި މަޖިލީހުގެ ރިޔާސަތުގަ އަޅުގަނޑު ޙުސައިން ޝަހީދު އަދި އަޅުގަނޑާއެކު މައްސަލަ ބެލުމުގަ ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު އުސްތާޛު ޙުސައިން މަޒީދު އަދި ފަނޑިޔާރު އުސްތާޛު ޙަސަން ޝަފީޢު. އިސްތިއުނާފް ކުރައްވާ ފަރާތުންނާ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ތަޢާރަފް ވުމަށްޓަކައި އަޅުގަނޑު ކުރު ފުރުޞަތެއް އަރުވާނަން. ހައިސިއްޔަތާ އެކުގަ އަދި ތަމްސީލް ކުރައްވާ ފަރާތް ވިދާޅުވެދެއްވާ. ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތް. އިއްޒަތްތެރި ފަނޑިޔާރު، އިސްތިއުނާފް ކުރާ މިވެސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން އަޅުގަނޑު ޙުސްނީ މުބާރިކް، އައިޑީ ކާޑް ނަންބަރު A123418. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު އަދި ފަނޑިޔާރު. އަޅުގަނޑު ތަމްސީލް ކުރަނީ އިސްތިއުނާފް ރައްދުވާ ޕަބްލިކް ސާވިސް މީޑިއާ. އަޅުގަނޑު ނަމަކީ އަލީ ރިޒާ އިސްމާއިލް، އައިޑީ ކާޑް ނަންބަރަކީ A000900. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ކުރިއަށް މި ގެންދަނީ މި މައްސަލަ ނިމުމަށްޓަކާ، މައްސަލަ ނިމުމަށްފަހުގަ ދޫކުރެވޭ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓުގަ ތަފްސީލުކޮށް ފަނޑިޔާރުން ޙުކުމަށް ވާސިލުވުމަށްޓަކާ ފާހަގަކޮށްފައިވާ ކަންކަން ހިމެނިފައިވާނެ. އެހެންކަމުން މި މަޖިލީހުގަ އަޅުގަނޑު މި ރިޕޯޓުގަ ހުރި ކަންކަން އަކުރުން އަކުރަށް ދަންނަވާލުމުގެ ބަދަލުގަ މީގެ ފާހަގަކުރެވޭ މުހިއްމު ކަންކަން ދަންނަވާލުމަށް ފަހުގަ ޙުކުމް ދަންނަވާނަން. އެހެންނަމަވެސް މި މައްސަލާގެ މި ރިޕޯޓް އެކުލެވިގެންވާ ގޮތް ކުރު ގޮތަކަށް އަޅުގަނޑު ދަންނަވާނަން. މައްސަލާގެ މި ފުރަތަމަ ވާނީ މި މައްސަލާގެ ތަޢާރަފެއް. އެއަށްފަހުގަ ވާނީ މައްސަލާގެ ކަން ހިނގާފައިވާ ގޮތް ކަމަށް ޝަރީއަތަށް ފެނުނު ގޮތް. އެއަށްފަހު ސިވިލް ކޯޓުން ނިންމި ގޮތް ބަޔާން ކުރެވިފައިވާނެ. ދެން ހިމެނިފައިވާނީ އެ ގަޒިޔާ އިސްތިއުނާފް، މި ސިވިލް ކޯޓުން މައްސަލާގަ ކޮށްފައިވާ ޙުކުމާ އަދި އެއަށްފަހުގަ އެ ގަޒިޔާ އިސްތިއުނާފް ކުރުމަށް ހުށަހެޅި ނުކްތާތައް. ދެން ހިމެނިފައިވާނީ ޝަރީއަތަށް ފާހަގަކުރުނު ކަންކަން. އަޅުގަނޑު އެ ހިސާބުން ކުރިއަށް ގެންދާނަން. ސިވިލް ކޯޓުގެ ނަންބަރު 2481/CV-C/2019 ނަންބަރު ގަޒިޔާ އެ ކޯޓުން ނިންމާފައިވަނީ ޝަރުޢީ ނުވަތަ ގާނޫނު އުސޫލަކާ ޚިލާފަށް ކަމަށް ބުނެ، މިވެސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ހުށަހަޅާފައިވާ ނުކްތާތަކަށާ އެ ނުކްތާތަކާ ގުޅިގެން މައްސަލާގެ ހިމެނޭ ފަރާތްތަކުން ހައިކޯޓު ޝަރީއަތު މަޖިލީހަށް ދައްކާފައިވާ ވާހަކަތަކަށާ މައްސަލާ ގުޅުންހުރި ލިޔެކިޔުންތަކަށް ބަލާއިރު އަންނަނިވި ކަންތައްތައް ފާހަގަކުރެވޭ. އިސްތިއުނާފް ކުރެވިފައި މިވާ ގަޒިޔާއަކީ ޕަބްލިކް ސާވިސް މީޑިއާގެ އެދުމަކަށް މިވެސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ދައުވާ ލިބޭ ފަރާތަށް ހިދުމަތް ފޯރުކޮށްދިނުމަށް ފަހު ލިބެންޖެހޭ ފައިސާ ހޯދުމަށް ފޮނުވި އިންވޮއިސްތަކަށް ފައިސާ ލިބިފައި ނުވާތީ ޕަބްލިކް ސާވިސް މީޑިއާގެ މައްޗަށް ދައުވާކޮށްފައިވާ މައްސަލައެއް. ޕަބްލިކް ސާވިސް މީޑިއާއަށް ކޮށްދިން މަސައްކަތުގެ އަގު ހޯދުމަށް އެދި ހުށަހަޅާފައިވާ ދެ އިންވޮއިސްއަށް ހިމެނޭ މަސައްކަތްތައް ޕަބްލިކް ސާވިސް މީޑިއާގެ ފަރާތުން ދައުވާކުރާ މިވެސް ޕްރައިވެޓް ލިމިޓެޑާ ހަވާލުކޮށްފައިވާކަން ޝަރީއަތަށް ސާބިތުވާ ފަދަ ކާފީ ހެއްކެއްވެސް މިވެސް ޕްރައިވެޓް ލިމިޓެޑަށް ދެއްކިފައި ނުވާތީ، ދައުވާކުރާ މިވެސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ހޯދުމަށް އެދިފައިވާ ފައިސާއަކީ ޕަބްލިކް ސާވިސް މީޑިއާގެ ފަރާތުން މިވެސް ޕްރައިވެޓް ލިމިޓެޑަށް ދައްކަންޖެހޭ ފައިސާއެއްކަން ޝަރީއަތަށް ސާބިތު ނުވާ ކަމަށް ކަނޑައަޅާ ސިވިލް ކޯޓުން އެ މައްސަލަ ބަލާ ނިންމާފައިވޭ. އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފައިވާ މައިގަނޑު ނުކްތާއަކީ އިސްތިއުނާފް ކުރެވިފައި މިވާ ގަޒިޔާ ނިންމެވިއިރު ގާނޫނު ނަންބަރު 13/2010 ފަނޑިޔާރުން ގާނޫނުގެ ފަސްވަނަ މާއްދާގެ ށަވިޔަންޏާ ޚިލާފަށް މައްސަލަ ނިންމާފައިވާ ކަމަށް ބުނާ ބުނުން. ދިވެހިރާއްޖޭ ފަނޑިޔާރުން ގާނޫނުގެ ފަސްވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކޮށްފައިވަނީ ފަނޑިޔާރުކަމުގެ މަސްއޫލިއްޔަތު އަދާކުރުމުގައި އަންނަނިވި ކަންކަން ފަނޑިޔާރު ރިޢާޔަތްކުރަންވާނެ ކަމަށް. އެކެއް، މައްސަލާގައި ހުށަހެޅިފައިވާ ހެއްކާ ގަރީނާ. ދޭއް، މައްސަލައާ އެއްފަދަ އެހެން މައްސަލަތަކުގައި އެ ކޯޓުން ކުރިން ކޮށްފައިވާ ޙުކުމް ނުވަތަ އެ ކޯޓަށްވުރެ މަތީ ކޯޓުތަކުން ކޮށްފައިވާ ޙުކުމް. ތިނެއް، ވަކި ފަރާތަކަށް ނުޖެހުމާ، ވަކި ފަރާތެއްގެ ނުފޫޒަށް ނުލެނބުމާ، ވަކި ފަރާތަކުން ދައްކަފާނެ ބިރަށް ޖެހިލުން ނުވުމާ، ތަޢައްޞުބުން އެއްކިބާވުން. މިފަދައިން. އެގޮތުން އިސްތިއުނާފް ކުރާ ފަރާތުން މި ކޯޓުގަ ދައްކާ ވާހަކަތަކަށް ބަލާއިރު އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްފައިވަނީ އިސްތިއުނާފް ކުރާ ފަރާތުން ކޮށްފައިވާ ކަމަށް ބުނާ މަސައްކަތް އިސްތިއުނާފް ކުރާ ފަރާތް ފިޔަވާ އެހެން ބަޔަކާ ހަވާލުކޮށްގެން އެ މަސައްކަތް ކޮށްފައިވާނަމަ، އެ މަސައްކަތް ހަވާލުކުރީ ކޮން ބަޔަކާކަން އެނގޭނެ ލިޔުންތަކާ އެ މަސައްކަތް ކުރި ބަޔަކަށް ފައިސާ ދޫކޮށްފައިވާ ލިޔުންތައް އިސްތިއުނާފް ރައްދުވާ ފަރާތުގައި ހުންނަންވާނެ ކަމަށް، އެހެންކަމުން އެ މަސައްކަތް ކުރީ ކޮން ބައެއްކަން ހާމަކޮށްދިނުމަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް އަންގާ އެކަން ބަލާ ކަށަވަރުކުރުމަކީ އަދުލު އިންސާފަށް ވާސިލުވުމަށްޓަކައި ޝަރީއަތުގެ ފަރާތުން މައްސަލަ ބައްލަވާ ފަނޑިޔާރު ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް. ނަމަވެސް، މިކަން މިމަގުން ކުރެއްވުމެއް ނެތި ދައުވާގައި ހޯދުމަށް އެދިފައިވާ ފައިސާ ގުޅޭ މަސައްކަތްތައް އިސްތިއުނާފް ކުރާ ފަރާތުން ކޮށްފައިވާ ކަމަށް ސާބިތު ނުވާ ކަމަށް ކަނޑައަޅުއްވާ، އިސްތިއުނާފް ކުރާ ފަރާތުން ހޯދުމަށް އެދިފައިވާ ފައިސާ އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ އަތުން ނަގައިދެވެން ނެތް ކަމަށް ކަނޑައަޅުއްވާ، ސިވިލް ކޯޓުން މައްސަލަ ނިންމާފައިވަނީ އިސްވެ ބަޔާންކުރަން ޝަރުޢީ އަދި ގާނޫނު އުސޫލުތަކާ ޚިލާފަށް ކަމުގައި އިސްތިއުނާފް ކުރާ ފަރާތުން ދެކޭ ކަމަށް. މި މައްސަލާގެ މި ޝަރީއަތުގެ ކުރިމަތީގައި ސުވާލަކީ، އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ކޮށްދީފައިވާ ކަމަށް ބުނާ މަސައްކަތަކީ ހަމަ ހަގީގަތުގައި ވެސް ކޮށްފައިވާ މަސައްކަތެއްތޯއާއި، އަދި އެ މަސައްކަތް ކޮށްފައިވަނީ އިސްތިއުނާފް ކުރާ ފަރާތުންތޯ ނުވަތަ ނޫންތޯ ކަނޑައެޅުން. އިސްތިއުނާފް ކުރެވިފައި މިވާ މައްސަލައަށް ބަލާއިރު، މިވެސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ޕަބްލިކް ސާވިސް މީޑިއާ ކޮށްދީފައިވާ މަސައްކަތަކީ އަމިއްލަ ތަކެތީގެ އަމިއްލަ ލޭބާ ބޭނުންކޮށްގެން އެމްއެމްއައި ވައިފައި ޕާކް އަދި އެމްއެމްއައި ލިމްކޮވިން ނަން ބޯޑުގެ މަސައްކަތް ކުރުމާއި، އަމިއްލަ ލޭބާއާއި އަމިއްލަ ތަކެތި ބޭނުންކޮށްގެން ޕީއެސްއެމް ސްޓޫޑިއޯ އެކެއް ސައުންޑް ޕްރޫފް ކުރުންކަން އެނގެން އޮވޭ. އިސްވެ ބަޔާންކުރެވުނު މަސައްކަތްތައް ކުރިކަން ސާބިތު ކުރުމަށް އިސްތިއުނާފު ކުރާ ފަރާތުން މި ހުށަހަޅާފައިވާ އިންވޮއިސް ނަންބަރު އެމްވީއެސް އައިއެންވީ 0001/2019 އިންވޮއިސްއާ އަދި އިސްތިއުނާފު ކުރާ ފަރާތުގެ މިވެސް އައިއެންވީ /002/2019 އިންވޮއިސްއާ އިސްތިއުނާފު ކުރާ ފަރާތުން ކުރި މަސައްކަތުގެ ތަފްސީލާ ޕަބްލިކް ސާވިސް މީޑިއާއިން އެމަޖެންސީ ހާލަތުގައި މަސައްކަތް ކުރި ކަމުގެ ލިޔުމާ އިދާރީ މެމޯއާ ޕަބްލިކް ސާވިސް މީޑިއާގެ ނަންބަރު 389 ބޯޑުގެ ނިންމުމާ އަދި ޕަބްލިކް ސާވިސް މީޑިއާގެ މަސައްކަތްތަކެއް ކޮށްފައިވާކަން ސާބިތު ކުރުމަށްޓަކާ މިވެސް Q03-2018 އަދި މިވެސް Q03-2018 ކޯޓޭޝަންތައް ހުށަހަޅާފައިވޭ. އެގޮތުން ޕަބްލިކް ސާވިސް މީޑިއާގެ ނަންބަރު ބްރެކެޓް މެމޯ PSM-HA/PSM/2018/153 އިދާރީ މެމޯއަށް ބަލާއިރު، އެ މެމޯއަކީ ޕަބްލިކް ސާވިސް މީޑިއާގެ އެޑްމިނިސްޓްރޭޝަން ޑިޕާޓްމަންޓްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޚަލީލަށް ފޮނުވާފައިވާ މެމޯއަކަށް ވާއިރު، އެ މެމޯގައި ބަޔާންކޮށްފައި ވަނީ، 8 އޮގަސްޓް 2018ގައި މޯލްޑިވްސް މީޑިއާ އިންސްޓިޓިއުޓް ހުޅުވާއިރު ހުންނަން ޖެހޭނެ ނަންބޯޑުތައް އެ ތާރީހަށް ނިންމުމަށްޓަކައި އެމަޖެންސީ މަސައްކަތެއް ގޮތުގައި މަސައްކަތް ކުރެވޭނެ ފަރާތަކާ ހަވާލު ކުރައްވައިގެން ނިންމަވާ ދެއްވުން އެދެމެވެ. އިސްވެ ބަޔާންކުރެވުނު މެމޯއަށް ބަލާއިރު، އިސްތިއުނާފު ކުރާ ފަރާތުން ކޮށްފައިވާ ކަމަށް ބުނާ މަސައްކަތަކީ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ބޭނުންވެގެން އެ މަސައްކަތް ކުރެވޭނެ ފަރާތަކާ ހަވާލުކޮށްގެން ވަކި ތާރީހެއް ކުރިން ނިންމަން ބޭނުންވެފައިވާ މަސައްކަތެއްކަން އެނގެން އޮވޭ. މިވެސް ޕްރައިވެޓް ލިމިޓެޑްގެ ނަންބަރު ކޯޓޭޝަންތަކަށް ބަލާއިރު، ކޯޓޭޝަންގެ ނަންބަރު މިވެސް Q/055/2018ގައި ބަޔާންކޮށްފައި ވަނީ، އަޅު މީގެ ހިމެނިފަ ވާނެ، އެ ބަޔާންކޮށްފައިވާ ގޮތް އެ ގޮތަށް ނަކަލުކޮށްފަ ވާނެ. އަދި ހަމަ އެހެންމެ މި ކޯޓޭޝަންގެ އެއީ 053/2018ގެ ކޯޓޭޝަންގެ ވެސް ބަޔާންކޮށްފައިވާ ކަންކަން އަޅުގަނޑު އެގޮތަށް ހަމަ މި ރިޕޯޓުގަ ބަޔާންކޮށްފަ ވާނެ. އިސްވެ ބުނެވުނު ކޯޓޭޝަންތަކަށް އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ހޯދާފައިވުމުން އެނގިގެން ދަނީ، އިސްވެ ބަޔާންކުރެވުނު މަސައްކަތްތައް ކުރުމަށް ހަމަ ހަގީގަތުގައި އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ބޭނުންވެ، އެ މަސައްކަތް ކުރުމަށް އިސްތިއުނާފު ރައްދުވާ ފަރާތުން މަސައްކަތްތަކެއް ކޮށްފައިވާކަން. މީގެ އިތުރުން ވެސް އިސްތިއުނާފު ކުރާ ފަރާތާ މަސައްކަތް ހަވާލުކުރުން ސާބިތު ކުރުމަށް އިސްތިއުނާފު ކުރާ ފަރާތުން ހުށަހަޅާފައިވާ ޕަބްލިކް ސާވިސް މީޑިއާއިން އެމަޖެންސީ ހާލަތުގަ މަސައްކަތް ހަވާލުކުރި ކަމުގެ ލިޔުމަށް ބަލާއިރު، މި ލިޔުމަކީ ޕަބްލިކް ސާވިސް މީޑިއާގެ ލެޓަހެޑުގައި ކުންފުނީގެ ސިއްކަ ޖަހާ ތައްޔާރުކޮށްފައިވާ ލިޔުމަކަށް ވާއިރު، އެ ލިޔުމުގައި ވެސް ބަޔާންކޮށްފައި ވަނީ އިސްވެ ބަޔާންކުރެވުނު ދެ ކޯޓޭޝަންތަކުގައިވާ މަސައްކަތްތައް ނިމުމަށް އިސްތިއުނާފު ކުރާ ފަރާތާ ހަވާލުކުރާ ކަމަށް. އިސްތިއުނާފު ކުރެވިފައި މިވާ މައްސަލާގެ މިވެސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ޕަބްލިކް ސާވިސް މީޑިއާ ކޮށްދިން މަސައްކަތުގެ އަގު ހޯދުމަށް ހުށަހަޅާފައިވާ ދެ އިންވޮއިސްއަށް ބަލާއިރު، އެ އިންވޮއިސްތަކުގައި ވެސް ބަޔާންކޮށްފައި ވަނީ އިސްވެ ބަޔާންކުރެވުނު ލިޔެކިޔުންތަކުގައި ބަޔާންކޮށްފައިވާ މަސައްކަތްތައް. އެހެންކަމުން އެ މަސައްކަތްތައް ކޮށްފައިވާ ކަމަށް ބަލަންޖެހޭ. އަދި މީގެ އިތުރުން ވެސް މި ދައުވާއާއެކު ހުށަހަޅާފައިވާ އިންވޮއިސްތަކުގައި ބަޔާންކޮށްފައިވާ މަސައްކަތަކީ ކޮންމެވެސް ފަރާތަކުން ޕަބްލިކް ސާވިސް މީޑިއާ ކޮށްދީފައިވާ މަސައްކަތެއް ކަމަށް ޕަބްލިކް ސާވިސް މީޑިއާއިން ބުނެފައިވޭ. އެހެންކަމުން މަސައްކަތް ކުރިކަމާމެދު ޚިލާފެއް ނެތް. ކޮންޓްރެކްޓަކީ ގާނޫނަކުން ވަކި ގޮތަކަށް އޮތުން ލާޒިމް ނުކުރާ ހިނދަކު، ވަކި ގޮތަކަށް އޮތުން ލާޒިމްވާ އެއްޗަކަށް ނުވާތީ، ކޮންޓްރެކްޓް އީޖާބާ ގަބޫލު ފުރިހަމަވެފައި ވަނީ އަނގަބަހުން އެއްފަރާތަކުން ހުށަހަޅާ ހުށަހެޅުމަކުން އަނެއްފަރާތަކުން އަނގަބަހުން އީޖާބަ ދީގެން ކަމުގައި ވިޔަސް، ނުވަތަ އެއްފަރާތުން ލިޔެ ހުށަހަޅާ ހުށަހެޅުމަކުން ލިޔުމުން އީޖާބަ ދިނުމުގެ މައްޗަށް ކަމުގައި ވިޔަސް، ނުވަތަ އަމަލީ ގޮތުން ކުރާ ކަމަކުން ހުށަހަޅާ ހުށަހެޅުމަކަށް އީޖާބަ ދިނުމުގެ ގޮތުން އަނެއްފަރާތަކުން ކުރާ އަމަލެއްގެ ޒަރީއާއިން ކަމުގައި ވިޔަސް، ނުވަތަ ކޮންޓްރެކްޓްގެ އީޖާބާ ގަބޫލު ފުރިހަމަވެފައި ވަނީ ދެ ފަރާތެއްގެ ދެމެދުގައި ބަދަލުކުރެވިފައިވާ މާނަ ދޭހަވާ އިޝާރާތުގެ ޒަރީއާއިން ކަމުގައި ވިޔަސް، މިފަދަ ކޮންމެ ހާލަތެއްގައި ވެސް ކޮންޓްރެކްޓް ކުރެވުނީ ކަމުގައި ބެލެވޭނެ ކަމަށް، އަދި އެއްފަރާތުން ހުށަހަޅާ ހުށަހެޅުމަކަށް ޞަރީޙަ ބަހުން އީޖާބަ ދިނުމަކާ ނުލާ، ހުށަހެޅުން ރައްދުވީ ފަރާތުން އެ ހުށަހެޅުން ބަލައިގަނެފައިވާކަން ދޭހަވާ ގޮތަށް އަމަލުކުރުމަކީ ވެސް ޝަރުޢީ އަދި ގާނޫނީ ހަމަތަކުގެ އިތުރުން ގާނޫނު ނަންބަރު 4/91، ދިވެހިރާއްޖޭ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 20 ވަނަ މާއްދާގައި ސާފު ބަހުން ބުނެފައިވާ ގޮތުން ވެސް އެ ހުށަހެޅުން ގަބޫލުކުރެވުނީ އެކަމަށް ބަލަން ޖެހޭނެ ކަމެއްކަން އެނގެން އޮވޭ. އިސްތިއުނާފު ކުރެވިފައިވާ މި މައްސަލާގައި ކަން ހިނގާފައިވާ ގޮތުގައި، އިސްތިއުނާފު ކުރާ ފަރާތާ އިސްތިއުނާފު ރައްދުވާ ފަރާތާ ދެމެދު ބަދަލުކޮށްފައިވާ މުއާމަލާތްތަކަށް ބަލާއިރު، އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ހުށަހަޅާފައިވާ ހުށަހެޅުން އިސްތިއުނާފު ކުރާ ފަރާތުން ބަލައިގަނެފައިވާކަން ދޭހަވާ ގޮތަށް އަމަލުކޮށްފައިވާކަން އެނގޭ. އެހެންކަމުން އިސްތިއުނާފު ކުރާ ފަރާތުން ކޮށްފައިވާ މަސައްކަތްތައް ކުރުމަށް އިސްތިއުނާފު ރައްދުވާ ފަރާތާ އިސްތިއުނާފު ކުރާ ފަރާތާ ދެމެދު އެއްބަސްވުމެއްގައި ސޮއިކޮށްފައި ނުވި ނަމަވެސް، ކޮންޓްރެކްޓްގެ އެއް ބައިވެރިޔަކު ހުށަހަޅާ ހުށަހެޅުމާ އެއްގޮތަށް ކޮންޓްރެކްޓްގެ އަނެއް ބައިވެރިޔާ ރުހުމާއި ގަބޫލު އޮތުން އެއީ ކޮންޓްރެކްޓްގެ ޞައްޙަވެގެން ދިއުމަށްޓަކާ ބޭނުންވާ އަސާސީ ރުކުނެއް ކަމަށް އެނގެން އޮންނާތީ، މި ހާލަތުގައި އިސްތިއުނާފު ކުރާ ފަރާތާ އިސްތިއުނާފު ރައްދުވާ ފަރާތާ ދެމެދު އެއްބަސްވުމެއް އޮތްކަމަށް ބަލަންޖެހޭ. އާންމު އުސޫލެއް ގޮތުން މަދަނީ ޚުޞޫމާތްތަކުގައި ސާބިތުކުރުމުގެ ބުރަ އުފުލުމަކީ ދައުވާ ކުރާ ފަރާތެއްގެ މަސްއޫލިއްޔަތެއް ކަމުގައި ވިޔަސް، ދައުވާގެ ދިފާޢުގައި ކުރާ ދިފާޢީ ދައުވާ ސާބިތުކުރުމަކީ ދައުވާ ރައްދުވާ ފަރާތުގެ މަސްއޫލިއްޔަތެއް ކަމަށް ވީހިނދު، އިސްތިއުނާފު ކުރާ ފަރާތުން ކޮށްފައިވާ ކަމަށް ބުނާ މަސައްކަތްތައް ކުރުމަށް އިސްތިއުނާފު ކުރާ ފަރާތާ ހަވާލުކޮށްފައި ނުވާނެ ކަމަށް އެ މަސައްކަތްތައް އެތާނގައި ކޮށްފައި ވަނީ އެހެން ފަރާތަކުން ކަމަށް އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ބުނާ ނަމަ، މި އުސޫލު މި މައްސަލާގައި ތަޠްބީޤުކޮށް އެކަންކަން ސާބިތުކުރުމަށް ހެކި ދެއްކުމަކީ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ކުރަންޖެހޭ ކަމެއް. މި މައްސަލާގައި އިސްތިއުނާފު ކުރާ ފަރާތާ މަސައްކަތް ހަވާލުކޮށްފައި ނުވާކަމަށް އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ބުނެ، އެކަންތައްތައް ޝަރީޢަތަށް ސާބިތުކޮށްދިނުމަށް ހުށަހަޅާފައިވާ ޝަފަހީ ހެކިންގެ ހެކިބަހަށް ބަލާއިރު، އިސްތިއުނާފު ކުރާ ފަރާތުން ކޮށްފައިވާ ކަމަށް ބުނާ ފަދަ މަސައްކަތްތަކެއް 2018 ވަނަ އަހަރު ތެރޭގަ ދިވެހިރާއްޖޭގެ އަޑުގެ ގޯތިތެރޭގަ ޓީވީއެމް ބިލްޑިންގ ކޮށްފައިވާކަން އެނގޭ ކަމަށް، އެ މަސައްކަތް ކޮށްފައިވަނީ އިސްތިއުނާފް ކުރާ ފަރާތްކަން ނޭނގޭ ކަމަށް ބުނެފައިވޭ. އިސްތިއުނާފް ކުރާ ފަރާތުން ކޮށްފައިވާ މަސައްކަތްތައް އިސްތިއުނާފް ކުރާ ފަރާތާ ހަވާލުކުރި ކަމަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އިންކާރު ކުރި ނަމަވެސް، އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހަޅާފައިވާ ހެކިންގެ ހެކިބަހުން އިސްތިއުނާފް ކުރާ ފަރާތުން ކޮށްފައިވާ ކަމަށް ބުނާ މަސައްކަތްތައް އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ކުންފުނީގައި ކޮށްފައިވާކަން އެނގެން އޮންނައިރު، އެ މަސައްކަތްތައް ކޮށްފައިވަނީ ކޮން ފަރާތެއްކަމެއް ބުނެދެވިފައި ނުވާ ކަމަށް މި ބުނުމަށް ބާރުލިބޭ ފަދަ އެއްވެސް ކިތާބީ ހެއްކެއް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހަޅާފައިވާކަން އެނގޭކަށް ނެތް. ހެކިންގެ ކިބާގައި ހުންނަންޖެހޭ ޝަރުތުގެ ތެރޭގައި ހެކިބަހުގަ ތުހުމަތު އުފެދޭ ފަދަ ކަމެއް ނެތުން ހިމެނޭއިރު، މީހެއްގެ މައްޗަށް ތުހުމަތު ކުރެވިދާނެ ތަފާތު ހާލަތްތަކެއް ވާކަމާ، އެގޮތުން ގާތްތިމާގެކަމާ، އާއިލީ ގުޅުމާ، އެކުވެރިކަމާ، ރައްޓެހިކަމާ، ވިޔަފާރީ ގުޅުމާ، ވަޒީފާ ގޮތުން ހުރި ގުޅުމާ، މީހަކާ އަދާވަތްތެރިކަމަކީ ވެސް ތުހުމަތު އުފެދުމުގެ ފުރުސަތު އޮތް ހާލަތެއް ކަމުގަ ކަމާ، މީގެ އިތުރުން މައްސަލާގެ ސީދާ ގޮތުން ނުވަތަ ނުސީދާ ގޮތެއްގެ ފައިދާ ނުވަތަ މަންފާއެއް ލިބޭނެ ފަދަ ލިބޭ ނަމަ، އެއީ ތުހުމަތު އުފެދޭނެ ހާލަތެއް ކަމަށް ގަބޫލު ކުރެވޭ ކަމަށް މިފަދަ ހާލަތުގައި ހުރި މީހަކު ދޭ ހެކިބަހުގައި ތުހުމަތު އުފެދުމުގެ ފުރުސަތު އޮތަތީ، އެފަދަ މީހެއްގެ ހެކިބަސް ފުރިހަމަ ހެކިބަހެއްގެ ގޮތުގައި ގަބޫލު ނުކުރެވޭނެކަން އެނގޭއިރު، މި މައްސަލާގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ސިވިލް ކޯޓަށް ހުށަހަޅާފައިވާ ދެ ހެކިން ކަމުގައިވާ ހުޅުމާލެ ގޯތި 11308 ފާތިމަތު ނުމާ ރަޝީދާ ހެންވޭރު ފާގަމާގެ ފާތިމަތު ޝިފާއަކީ އެ ކުންފުނީގަ މަސައްކަތްކުރާ ދެމީހުން ކަމަށް ވެސް އެފަރާތުން ބުނެފައިވާއިރު، އެފަރާތްތަކުން ޕަބްލިކް ސާވިސް މީޑިއާ އެއްކޮޅަށް ދޭ ހެކިބަހަކީ އެފަރާތްތަކުގެ މަސްލަހަތު ވެސް ހިމެނޭ ކަމެއްގައި ދެވޭ ހެކިބަހެއް ކަމަށް ވާއިރު، ސިވިލް ކޯޓުން އެފަރާތްތަކުގެ އެ ހެކިބަހަށް ބުރަދަންދީ، އިސްތިއުނާފް ކުރާ ފަރާތުން ކޮށްފައިވާ ކަމަށް ބުނާ މަސައްކަތަކީ އިސްތިއުނާފް ކުރާ ފަރާތުން ކޮށްފައިވާ މަސައްކަތެއް ކަމަށް ޝަރީއަތަށް ސާބިތުނުވާ ކަމަށް ނިންމާފަވަނީ އެންމެ ރަނގަޅަށް ކަމަކަށް ނުބެލެވޭ. މި މައްސަލާގެ ހަގީގަތަކީ ކޮބާކަން ކަނޑައެޅުމުގައި މައްސަލާގެ ހިމެނޭ އެއްފަރާތުން އެ މައްސަލާ ގުޅޭ ވަކި ކަމެއް ވަކި ގޮތަކަށް ހިނގާފައިވާ ކަމަށް ބުނާ ނަމަ، އަދި އެކަމަށް މައްސަލާގެ ހިމެނޭ އަނެއް ފަރާތުން އެއްބަސްވާ ނަމަ، އެކަމުގައި އިތުރު ހިލާފުމެއް ނެތް. އެހެންނަމަވެސް، މައްސަލާގެ ހިމެނޭ އެއްފަރާތުން ކަން ހިނގާފައިވާ ކަމަށް ބުނާ ގޮތަކީ، މައްސަލާގެ ހިމެނޭ އަނެއް ފަރާތުން އެކަމާ މެދު އެއްބަސްވާ ކަމެއް ކަމުގައި ނުވާ ނަމަ، ނުވަތަ އެކަމާ މެދު ޚިލާފެއް އުފައްދާ ކަމެއް ކަމުގައި ވާ ނަމަ، އެ ނުކުތާ މެދު ފަނޑިޔާރު ގޮތެއް ކަނޑައެޅުމަކީ ދެ ފަރާތުން ދައްކާ ވާހަކަތައް އަޑުއެހުމަށްފަހު ބޮޑަށް ބުރަވެ މިންގަނޑުން ކަން އެނގޭ. މި މައްސަލާގެ އިސްތިއުނާފް ކުރާ ފަރާތުން ކޮށްފައިވާ މަސައްކަތަކީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެދިގެން ކޮށްފައިވާ މަސައްކަތެއްތޯ ބަލާއިރު، އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ އިންޓާނަލް މެމޯއަށް ބެލުމުން އެ މަސައްކަތަކީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ބޭނުންވެގެން އެ މަސައްކަތް ކުރެވޭނެ ފަރާތަކާ ހަވާލުކޮށްގެން ވަކި ތާރީޚެއްގެ ކުރިން ނިންމަން ބޭނުންވެފައިވާ މަސައްކަތެއްކަން އެނގޭ ކަމާ، އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފައިވާ ޕަބްލިކް ސާވިސް މީޑިއާއިން އެމަޖެންސީ ހާލަތުގައި މަސައްކަތް ހަވާލުކުރި ކަމުގެ ލިޔުން މިނަމުގައި ޕަބްލިކް ސާވިސް މީޑިއާގެ ލެޓަރ ހެޑްގަ ތައްޔާރުކޮށްފައިވާ ލިޔުމުން އެ މަސައްކަތް ހަވާލުކޮށްފައިވަނީ މިވެސް ޕްރައިވެޓް ލިމިޓެޑާ ކަމަށް ބަލަން ޖެހޭ. މި މައްސަލާގެ އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފައިވާ އިންވޮއިސްތަކުގައިވާ މަސައްކަތަކީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެދިގެން އިސްތިއުނާފް ކުރާ ފަރާތުން ކޮށްދީފައިވާ މަސައްކަތެއްކަން ސަބަބުވެރި އިންސާނެއްގެ ވިސްނުމުން ބެލުމުން ގަބޫލުކުރެވޭތީ، މި މައްސަލާގެ ދައުވާގަ ބަޔާންކޮށްފައިވާ އިންވޮއިސްތަކުގައިވާ ފައިސާގެ އަދަދަކީ ޕަބްލިކް ސާވިސް މީޑިއާގެ ފަރާތުން މިވެސް ޕްރައިވެޓް ލިމިޓެޑަށް ދައްކަންޖެހޭ ފައިސާއެއްކަން މަދަނީ މިންގަނޑުން ޝަރީއަތަށް ސާބިތުވާ ކަމަށް އަހުރެން ދެކެން. އެހެންކަމުން އަހުރެން ދެކެނީ ސިވިލް ކޯޓުގެ ނަންބަރު 2181/CV-C/2019 ނަންބަރު ގަޒިއްޔާ ކުރައްވާފައިވާ ޙުކުމަށް ބަދަލު ގެންނަން ޖެހޭ ކަމަށް. މިހާހިސާބުން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ފަނޑިޔާރު އުސްތާޛު ޙުސައިން މަޒީދުގެ ރައުޔު. ޝުކުރިއްޔާ ފަނޑިޔާރު. އަޅުގަނޑު ރައުޔުގަ ފުރަތަމަ އަޅުގަނޑު ބަލާލާފަ ވަނީ ދަށު ކޯޓު ކުރުނު ދައުވާއަކީ ކޮބާކަން. އެގޮތުން ބެލިއިރުގަ އިސްތިއުނާފް ކުރެވިފައި ވެސް މިވާ ސިވިލް ކޯޓު ނަންބަރު 2181/CV-C/2019 ގަޒިއްޔާގަ މިވެސް ޕްރައިވެޓް ލިމިޓެޑު ފަރާތުން ކޮށްފައިވާ ދައުވާއަކީ ޕަބްލިކް ސާވިސް މީޑިއާއަށް ފޯރުކޮށްދީފައިވާ ޚިދުމަތްތަކާ ގުޅިގެން ދައުވާ ފޯމާގައި ހުށަހެޅިފައިވާ މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ނަންބަރު މިވެސް -IN/0001/2019 އިންވޮއިސްއާ ނަންބަރު މިވެސް -IN/0002/2019 އިންވޮއިސްގައިވާ އެކު ޖުމްލަ 1,460,468 ރުފިޔާ. މި ބަޔާންކުރެވުނު ފައިސާ ދައްކަން ޖެހޭ ދުވަހަށް ދައްކާފައި ނުވާތީ، ފައިސާ ދައްކާ ޚަލާޞް ކުރާ ތާރީހާ ހަމަޔަށް އިންވޮއިސްތަކުގައިވާ ރޭޓުން ޖަޒާއީ ޝަރުތުގެ ގޮތުގައި ޖެހޭ ފައިސާ ޕަބްލިކް ސާވިސް މީޑިއާ ކިބައިން ހޯދުމަށް އެދި، ޕަބްލިކް ސާވިސް މީޑިއާގެ މައްޗަށް މިވެސް ޕްރައިވެޓް ލިމިޓެޑު ފަރާތުން ކޮށްފައިވާ ދައުވާކަން އެނގޭ. އަދި ސިވިލް ކޯޓުން އެ ދައުވާ ސާބިތުނުވާ ކަމަށް ކަނޑައަޅާފައި. އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާއާ ގުޅޭ. އިސްތިއުނާފް ކުރާ މިވެސް ޕްރައިވެޓް ލިމިޓެޑު ފަރާތުން ދެ ނުކުތާއެއް އިސްތިއުނާފް ކުރުމަށް ހުށަހަޅާފައިވޭ. ފުރަތަމަ ނުކުތާއަކީ ފަނޑިޔާރުން ގާނޫނު 5 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ފަނޑިޔާރުން މައްސަލަތައް ނިންމުމުގަ ރިއާޔަތްކުރަންޖެހޭ ކަންތައްތައް ބަޔާންކޮށްފައިވާއިރު، އެ ކަންތައްތަކަށް ސިވިލް ކޯޓުގެ ނަންބަރު 2181/CV-C/2019 ގަޒިއްޔާ ނިންމެވުމުގަ ރިއާޔަތްކުރައްވާފަ ނުވާކަމަށް ބުނެ ހުށަހަޅާފައި ނުކުތާ. މި ނުކުތާގެ މިވެސް ޕްރައިވެޓް ލިމިޓެޑު ފަރާތުން ފާހަގަކޮށްފައިވާ ކަމަކީ، ދައުވާގައިވާ ފައިސާ ނަގައިދެވެން ނެތްކަމަށް ސިވިލް ކޯޓުން ކަނޑައަޅާފައިވާ މައިގަނޑު ދެ ސަބަބު ކަމުގައިވާ އިންވޮއިސްތައް އެ މައްޗަށް ބިނާކޮށްފައިވާ މަސައްކަތް މިވެސް ޕްރައިވެޓް ލިމިޓެޑާ ހަވާލުކުރިކަން ޝަރީއަތަށް ސާބިތުވާ ފަދަ ކާފީ ހެއްކެއް މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ދައްކާފައި ނުވާ ކަމަށް އަދި އެ މަސައްކަތް މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ކޮށްފައިވާ ކަމަށް ވެސް ޝަރީއަތަށް ސާބިތުވާ ފަދަ ކާފީ ހެއްކެއް މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ދެއްކިފައި ނުވާ ކަމަށް ސިވިލް ކޯޓުން ކަނޑައަޅާފައި ވުން. އެގޮތުން ފަނޑިޔާރުން ގާނޫނު 5 ވަނަ މާއްދާގެ ށަވިޔަންޏާ ހަވާލާދީ މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ފާހަގަކޮށްފައި ވަނީ، މައްސަލާގައި ހުށަހެޅިފައިވާ ހެކި ގަރީނާއަށް ދަށު ކޯޓުގެ ފަނޑިޔާރު ރިއާޔަތްކޮށްފައި ނުވާ ކަމަށް. މަސައްކަތް ހަވާލު ކުރެވުނުތޯޔާ މަސައްކަތް ކުރިތޯ. ހަވާލު ކުރެވުނު މަސައްކަތަކީ ކޮބައިކަން ދަށު ކޯޓަށް ހުށަހެޅި ދައުވާ ފޯމުގަ މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ބަޔާންކޮށްފައެއް ނުވޭ. ނަމަވެސް، ހަވާލު ކުރެވުނު މަސައްކަތްތައް ކަމަށް މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ބުނާ މަސައްކަތްތަކަކީ، މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ނަންބަރު މިވެސް -INV/0001/2019 އިންވޮއިސްގައިވާ އެމްއެމްއައި ޕާކް އަދި އެމްއެމްއައި ލިމްކޮކް ނަންބޯޑު ހެދުމުގެ މަސައްކަތާ، ނަންބަރު މިވެސް -INV/002/2019 އިންވޮއިސްގައިވާ ޕީއެސްއެމް ސްޓޫޑިއޯ އެކެއްގެ ސައުންޑް ޕްރޫފް ކުރުމާ މަރާމާތު ކުރުން. މި މަސައްކަތްކަން މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ދަށު ކޯޓަށް ހުށަހެޅި ބުނެވުނު ދެ އިންވޮއިސްއާ އެފަރާތުގެ ބަޔާނުން އެނގެން އޮވޭ. ޕަބްލިކް ސަރވިސް މީޑިއާގެ ފަރާތުން ދަށު ކޯޓުގަ ބުނެފައި ވަނީ، މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ބުނާ މަސައްކަތްތަކަކީ ޕަބްލިކް ސަރވިސް މީޑިއާގެ ފަރާތުން މިވެސް ޕްރައިވެޓް ލިމިޓެޑާ ހަވާލު ކުރެވުނު މަސައްކަތްތަކެއް ނޫން ކަމަށާ، އެއީ މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ކޮށްފައިވާ މަސައްކަތްތަކެއް ނުވަތަ ފޯރުކޮށްދީފައިވާ ޚިދުމަތްތަކެއް ނޫން ކަމަށާ، އަދި ދައުވާއަކީ ދޮގު ދައުވާއެއް ކަމަށް. ހަމައެއާއެކު ޕަބްލިކް ސަރވިސް މީޑިއާއިން ދަށު ކޯޓުގަ މުޅި ދައުވާއެއް އިންކާރުކޮށްފައިވޭ. މަސައްކަތްތަކާ ބެހޭ އިއުލާނާ އެއްބަސްވުމާ މިފަދަ މުހިއްމު ލިޔެކިޔުންތަކެއް ނެތުން. މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ދަށު ކޯޓުގަ ކުރި ދައުވާގަ ހޯދުމަށް އެދިފައިވާ ފައިސާގެ ތެރެއިން ހަމައެކަނި ޖޫރިމަނާ ނުލާ ދެ އިންވޮއިސްގެ ޕްރިންސިޕަލް އަދަދަކީ 9 ލައްކަ، ދެ އިންވޮއިސްގެ ޕްރިންސިޕަލް އަދަދަކީ 1,04,60,468 ރުފިޔާކަން އެނގެން އޮތްއިރު، މިވަރުގެ ބޮޑު މަސައްކަތްތަކެއް ކުރުމުގަ ދެފަރާތުގެ މެދުގަ ލިޔުމުން އެއްބަސްވުމެއް ވެފައި ނުވާކަން ދެފަރާތުގެ ބަހުން އެނގޭ. އަދި މިފަދަ މަސައްކަތްތަކެއް ކުރުމަށް އިއުލާންކޮށްފައި ނުވާކަމަށް، މަސައްކަތްތައް ކުރުމަށް ޕްރޮޕޯސަލްތަކެއް ހުށަހެޅިފައި ނުވާކަން ދެފަރާތުގެ ބަހުން އެނގޭ. އަދި އަނގަބަހުން ނަމަވެސް މަސައްކަތްތަކެއް ކުރުމަށް މިވެސް ޕްރައިވެޓް ލިމިޓެޑާއެކު އެއްބަސްވެފައި ވާކަން އެނގޭކަށް ނެތް. އަދި ބުނެވުނު އިންވޮއިސްގައިވާ މަސައްކަތްތަކަކީ މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ކޮށްފައިވާ މަސައްކަތެއްކަން އެނގޭ އެއްވެސް ހެއްކެއް މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ދަށު ކޯޓަށް ހުށަހަޅާފައެއް ނުވޭ. މަސައްކަތްތައް ކުރިތޯ. ދަށު ކޯޓަށް ހުށަހެޅި ހެކިތަކުން ދައުވާ ސާބިތު ކުރުމުގަ ސާބިތު ވާކަމަށް ބަޔާންކޮށް ހުށަހަޅާފައިވާ އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާގަ މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ފާހަގަކޮށްފައި ވަނީ ދެ ކަމެއް. ފުރަތަމަ ކަމަކީ، އެ މަސައްކަތް ކުރިކަން ޝަފަވީ ހެކިންގެ ހެކިބަހުން އެނގެން އޮންނަ ކަމަށް ބަޔާންކޮށްފައި އޮންނަ އޮތުން. ދެވަނަ ކަމަކީ، ފަނޑިޔާރަށް ލިބިގެންވާ ބާރުގެ ތެރެއިން ހޯދަންވާ ލިޔެކިޔުންތައް ހޯދާފައި ނުވާކަން ފާހަގަކޮށްފައި އޮންނަ އޮތުން. ފުރަތަމަ ކަމެއްގެ ގޮތުގަ އެ މަސައްކަތްތައް ކުރިކަން ޝަފަވީ ހެކިންގެ ހެކިބަހުން އެނގެން އޮންނަ ކަމަށް ބަޔާންކޮށް، އެނގެން އޮންނަ ކަމަށް ބަޔާންކޮށް، މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ބަޔާންކޮށްފައި އޮންނަ އޮތުމަށް ބަލާއިރު، އެ މަސައްކަތްތައް ދިވެހިރާއްޖޭގެ އަޑުގެ ގޯތި ތެރޭގަޔާ ޓީވީއެމް ބިލްޑިންގާ ކޮށްފައިވާކަން ދަށު ކޯޓުގަ ކުރެވުނު ދައުވާގެ ދިފާއުގަ ޕަބްލިކް ސަރވިސް މީޑިއާގެ ފަރާތުން ހުށަހަޅާފައިވާ ދެ ހެކިންގެ ހެކިބަހުން އެނގޭ ކަމަށް މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ބަޔާންކޮށްފައިވޭ. އަދި އެކަން ދަށު ކޯޓުގެ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓުގަ ފާހަގަކޮށްފައިވާ ކަމަށް ވެސް ބަޔާންކޮށްފައިވޭ. އެހެންކަމުން ދައުވާގެ ދިފާއުގަ ޕަބްލިކް ސަރވިސް މީޑިއާގެ ފަރާތުން ދަށު ކޯޓަށް ހުށަހަޅާ ހެކިބަސް ނެގުނު ދެ ހެކިންގެ ހެކިބަހުން އެނގިގެން ދަނީ ކޮން ކަމެއްތޯ ބަލާލާއިރު އަންނަނިވި ކަންކަން ފާހަގަކުރެވޭ. އާމިނަތު މުނާ ރަޝީދުގެ ހެކިބަސް. އާމިނަތު މުނާ ރަޝީދުގެ ހެކިބަހުން ފާހަގަކުރެވޭ ކަންކަމުގެ ތެރޭގަ 2018 ވަނަ އަހަރު ޓީވީއެމް ބިލްޑިންގަ މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން އެއްވެސް މަސައްކަތެއް ކުރިކަން އެނގިފައި ނުވާ ކަމަށާ، ޝަރީއަތުން ދެއްކި މެމޯގައިވާ އެ ޓީވީއެމްއަށް 40 އަހަރު ފުރޭތީ ގޯތިތެރެ ރީތިކޮށް، ޕާކިން އޭރިއާ ރީތިކޮށް، ވަށާފާރު ކުލަލުން ފުރިހަމަކޮށް، ގޯތިތެރެއަށްވީ ބައިތަކުގެ ވެސް ކުލަލާ ޓީވީއެމް މޫނުމަތީގެ އާބާތުރު ފިލުވާ ނަލަކޮށްލުމަށް، އެމަޖެންސީ މަސައްކަތްތަކެއް ގޮތުގަ ކުރެވޭ ގޮތަށް ހަމަޖެއްސުމަށް، އެޑްމިނިސްޓްރޭޝަން ޑިޕާޓްމަންޓުން މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޚަލީލަށް އެޑްރެސްކޮށްފައިވާ މެމޯ. މި މެމޯގައިވާ ސޮޔަކީ އާމިނަތު މުނާ ރަޝީދުގެ ސޮއި ނޫން ކަމަށާ، އެފަދަ ޑޮކިއުމެންޓެއް އެ ސެކްޝަނުން ދޫކޮށްފައި ނުވާ ކަމަށް ބުނެފައިވޭ. އަދި މިވެސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ހެކިވެރިޔާއާ ކުރި ސުވާލުތަކުގެ ތެރެއިން 2018 ވަނަ އަހަރުގެ ތެރޭގަ އެއްވެސް ފަރާތަކުން މޯލްޑިވްސް މީޑިއާ އިންސްޓިޓިއުޓުގެ ބޯޑު ހަދާފައިވާކަން އެނގޭތޯ ކުރެވުނު ސުވާލުގެ ޖަވާބުގަ ބޯޑު ފެންނަ ކަމަށް ބުނެ ހެކިވެރިޔާ ޖަވާބު ދީފައިވޭ. ބޯޑު އެއީ ފުރިހަމަކޮށްފައިވާ މަސައްކަތެއްކަން އެނގޭތޯ ކުރެވުނު ސުވާލުގެ ޖަވާބުގައި އެއީ ފުރިހަމަކޮށްފައިވާ މަސައްކަތެކޭ ބުނާކަށް ނޭނގޭ ކަމަށާ، އެކަމަކު ބޯޑު ފެންނަ ކަމަށާ، މަސައްކަތެއް ފުރިހަމަ ވާނީ އެ ދީފައި އިންނަ ޑީޓެއިލްސްއާ އެއްގޮތަށް ކުރީމަ ދެއްތޯ މިފަދައިން ހެކިވެރިޔާ ބުނެފައިވޭ. އަދި ލިމްކޮކްވިން ޔުނިވަރސިޓީ އޮފް ކްރިއޭޓިވް ޓެކްނޮލޮޖީގެ ނަންބޯޑު ހަދާފައި ވާތަން ފެނޭތޯ ސުވާލު ކުރުމުން ބޯޑު ފެންނަ ކަމަށް ހެކިވެރިޔާ ޖަވާބު ދީފައިވޭ. އަދި އެމްއެމްއައި އެޑްމިން އަދި މެއިން ބްލޮކް ބްރިޖަކުން ގުޅާލާފައިވާކަން އެނގޭތޯ ކުރެވުނު ސުވާލުގެ ޖަވާބުގަ ބްރިޖެއް އިންނަކަން ފާހަގަ ނުކުރެވޭ ކަމަށް ބުނެފައިވޭ. އަދި ޕީއެސްއެމް އެ އިމާރާތަކީ ވަރަށް އިންޓަކަނެކްޓިވް ގޮތަކަށް އިންނަ އިމާރާތެއް ކަމަށާ، އެއީ ކުރީގެ މަސައްކަތެކޭ ފަހުގެ މަސައްކަތެކޭ ބުނަން ނޭނގޭ ކަމުގަ ބުނެ ޖަވާބު ދީފައިވޭ. ޖުމްލަ ގޮތެއްގެ ހެކިވެރިޔާގެ ހެކިބަހަށް ބަލާއިރު، ކޮންމެވެސް މަސައްކަތްތަކެއް ކޮންމެވެސް ބަޔަކު އެތަނުގަ ކޮށްފައިވާކަން އެނގޭ. ނަމަވެސް އެ މަސައްކަތް ކުރުމަށް ބަޔަކާ ހަވާލު ކުރެވުނު ކަމެއް އަދި ކޮށްފައި ހުރި މަސައްކަތްތަކަކީ ކޮބައި ކަމެއް، ކުރި ނަމަ ކުރި މަސައްކަތެއް ކޮށްފައިވާ ފެންވަރެއް އަދި އެ މަސައްކަތެއް ކޮށްފައިވަނީ ފުރިހަމަކޮށް ކަމެއް، މަސައްކަތް ކުރީ ކޮން ފަރާތަކުން ކަމެއް އަދި އެ މަސައްކަތުގެ އަގެއް ހެކިވެރިޔާގެ ބަހުން އެނގޭކަށެއް ނެތް. ފާތިމަތު ޝިފާގެ ހެކިބަސް. ފާތިމަތު ޝިފާގެ ހެކިބަހަށް ޖުމްލަ ގޮތެއްގަ ބަލާއިރު، ކޮންމެވެސް މަސައްކަތްތަކެއް ކޮންމެވެސް ބަޔަކު އެތަނުގަ ކޮށްފައިވާކަން އެނގޭ. ނަމަވެސް އެ މަސައްކަތްތައް ކުރުމަށް ބަޔަކާ ހަވާލު ކުރެވުނު ކަމެއް އަދި ކޮށްފައިވާ ހުރިހާ މަސައްކަތްތަކަކީ ކޮބައި ކަމެއް، ކުރިނަމަ ކުރި މަސައްކަތެއް ކޮށްފައިވާ ފެންވަރެއް އަދި އެ މަސައްކަތެއް ކޮށްފައިވަނީ ކިހާ ފުރިހަމަކޮށް ކަމެއް، މަސައްކަތް ކުރީ ކޮން ފަރާތަކުން ކަމެއް އަދި އެ މަސައްކަތުގެ އަގެއް ހެކިވެރިޔާގެ ހެކިބަހުން އެނގޭކަށް ނެތް. ދައުވާ ސާބިތުކުރުމުގެ މަސްއޫލިއްޔަތު އަދާކުރުމަށް ޝަރީއަތަށް ހެކި ހުށައެޅުން. ދެވަނަ ކަމެއްގެ ގޮތުން އެ މަސައްކަތަކީ އޭގެ ޒާތުން ބަޔަކު ނުކުރަނީސް ކުރެވޭނެ މަސައްކަތަކަށް ނުވާ އިރު، އެ މަސައްކަތް ކޮށްފައިވަނީ މިވެސް ޕްރައިވެޓް ލިމިޓެޑުން ނޫން އެހެން ފަރާތްތަކާ ހަވާލުކޮށްގެން ކަމުގައި ވާ ނަމަ، އިންސާފު ގާއިމްކުރުމުގެ ބޭނުމަށްޓަކާ އެކަން ހާމަކުރުމަށް ޕަބްލިކް ސާވިސް މީޑިއާއިން އެންގުމަކީ މައްސަލަ ބަލާ ފަނޑިޔާރުގެ ޝަރުއީ މަސްއޫލިއްޔަތެއް ކަމަށާ، އެގޮތުން އެ މަސައްކަތް ހަވާލުކުރެވުނީ ކޮން ފަރާތަކާތޯ، އެ މަސައްކަތް ކޮށްފައިވަނީ ކޮން ފަރާތަކުންތޯ، އެ މަސައްކަތަށް ފައިސާ ދޫކޮށްފައި ވޭތޯއާ، ފައިސާ ދޫކޮށްފައިވާނަމަ ދޫކޮށްފައިވަނީ ކޮން ފަރާތަކުންތޯ ބެލުމަށްޓަކާ އެކަމާ ގުޅޭ ލިޔެކިޔުންތައް ނުވަތަ މައުލޫމާތު ޝަރީއަތަށް ހާމަކުރުމަށް ޕަބްލިކް ސާވިސް މީޑިއާއަށް އަންގާ އެ މައުލޫމާތު ޝަރީއަތަށް ހޯދާފައި، ހޯދަން ވާނެ ކަމަށް ދެކޭ ކަމުގަ މިވެސް ޕްރައިވެޓް ލިމިޓެޑު ފަރާތުން ފާހަގަކޮށްފައިވޭ. މި ނުކުތާގެ ރައްދުގަ ޕަބްލިކް ސާވިސް މީޑިއާ ފަރާތުން ބުނެފައިވަނީ އެ މަސައްކަތްތަކާ ގުޅުން ހުރި އެތަކެއް މަސައްކަތްތަކެއް ދިވެހިރާއްޖޭގެ އަޑުގެ ގޯތި ތެރޭގަޔާ ޓީވީއެމް ބިލްޑިންގ ކޮށްފައިވާނެ ކަމަށާ، އެފަދަ ކޮންމެ ކަމަކީ މިވެސް ޕްރައިވެޓް ލިމިޓެޑު ފަރާތުން ކޮށްފައިވާ ކަމެއް ކަމަށް ބުނެވޭނެ އެއްވެސް ހެއްކެއް ގަރީނާއެއްވެސް ދަށުކޯޓުގެ މަރުހަލާގަ ހުށަހަޅާފަނުވާ ކަމަށް. އަދި ދިވެހިރާއްޖޭގެ އަޑުގެ ގޯތި ތެރޭގަޔާ ޓީވީއެމް ބިލްޑިންގ އެކި ފަރާތްތަކުން ކޮށްފައި ހުންނަ މަސައްކަތްތަކަކީ މިވެސް ޕްރައިވެޓް ލިމިޓެޑު ފަރާތުން ކޮށްފައިވާ މަސައްކަތްތައް ކަމަށް ނުވާނެ ކަމަށާ، ދަށުކޯޓުގެ ފަނޑިޔާރު އެތައް ފަހަރެއްގެ މަތިން ހެކި ހުށަހެޅުމަށް ފުރުސަތު ދެއްވި ކަމާ، އެ ފުރުސަތުތަކުގެ ބޭނުން މިވެސް ޕްރައިވެޓް ލިމިޓެޑު ފަރާތުން ހިފާފައި ނުވާ ކަމަށް. އަދި ދަށުކޯޓުގަ ދައުވާކުރާ ފަރާތުން ހުށަނާޅާ ހެއްކެއް ތަނެއްގަ ހުރިތޯ ބަލާ، އެ ހުރި ތަނަކުން ހޯދާގެން އެ މައްސަލާގަ ހުކުމް ކުރުމަކީ ގާޒީ ނުވަތަ ފަނޑިޔާރުގެ ޒިންމާއެއް ނޫންކަން މިވެސް ޕްރައިވެޓް ލިމިޓެޑަށް ވެސް ސާފުވާނެ ކަމުގަ ދެކޭ ކަމަށް ބަޔާންކޮށްފައިވޭ. ތެދެއް، ދައުވާ ސާބިތުކުރުމުގެ ޒިންމާއަކީ ދައުވާވެރިޔާގެ ޒިންމާއެއް. ދައުވާ ސާބިތުކުރުމަށް މުހިއްމު ހެކި ގަރީނާތަކެއް އެހެން ތަނެއްގަ ހުރެގެން، އެ ހެކި ގަރީނާ ކޯޓު މެދުވެރިކޮށް ހޯދުމަށް ކޯޓުގައި އެދުމުގެ ފުރުސަތަކީ އޮތް ފުރުސަތެއް. ނަމަވެސް އެފަދައިން އެދޭ އިރު، ހޯދުމަށް އެދެނީ ލިޔުމެއް ނަމަ، އެ ލިޔުމަކީ ކޮބައިކަމާ، އެ ލިޔުމުގެ މުހިއްމުކަން ފަނޑިޔާރަށް ސާފުކޮށްދިނުމުގެ ޒިންމާ އެފަރާތަކަށް އޮންނާނެ. ނަމަވެސް މި މައްސަލާގެ މިވެސް ޕްރައިވެޓް ލިމިޓެޑު ފަރާތުން ކޯޓު މެދުވެރިކޮށް އެއްވެސް ލިޔުމެއް ހޯދުމަށް އެދިފައިވާކަން އެނގޭކަށް ނެތް. އެހެންކަމުން މި ނުކުތާގަ މިވެސް ޕްރައިވެޓް ލިމިޓެޑު ފަރާތުން ބަޔާންކޮށްފައިވާ ގޮތަށް، މައްސަލަ ބަލާ ފަނޑިޔާރުގެ އިސްނެގުމަކަށް ޕަބްލިކް ސާވިސް މީޑިއާއަށް އެންގުމެއް އަންގާގެން ހޯދަންޖެހޭ ލިޔުމެއް އޮވެގެން ހޯދާފައި ނުވާކަމުގަ ބަލަންޖެހޭ ހަމައެއް އޮތްކަމުގަ ނުދެކެން. އިންވޮއިސް ރައްދުވެފައި އޮތުމަކީ އޭގައިވާ ކަންކަން ރައްދުވި ފަރާތުން ގަބޫލުކުރުމެއް ނޫން. އިސްތިއުނާފީ ދެވަނަ ނުކުތާއަކީ މަތީ މަރުހަލާގެ ކޯޓުތަކުން ނިންމާ ނިންމުންތަކަށް އެއަށްވުރެ ދަށު މަރުހަލާގެ ކޯޓުތަކުން ތަބާވާން ވާނެ ކަމަށް ގާނޫނު އަސާސީގެ 143 ވަނަ މާއްދާގެ ރާގަށް ކަނޑައަޅާފައިވާއިރު، އެ މާއްދާއާ ޚިލާފަށް ސިވިލް ކޯޓު ނަންބަރު 2481/C-2019 ގަޒިއްޔާ ނިންމާފައިވާ ކަމަށް ބުނެ ހުށަހަޅާފައިވާ ނުކުތާ. މި ނުކުތާގަ މިވެސް ޕްރައިވެޓް ލިމިޓެޑު ފަރާތުން ބުނެފައިވަނީ މަސައްކަތުގެ އިންވޮއިސް މަސައްކަތް ކުރި ފަރާތުން ނުފޮނުވުމުން އެ އިންވޮއިސްއަކީ ކުރުވާފައިވާ މަސައްކަތެއްގެ އިންވޮއިސްއަކަށް ނުވާ ނަމަ، އިންވޮއިސް ލިބޭ ހިސާބުން އެކަމަށް އިންކާރުކޮށް، އެކަން އެގޮތަށް ނުކުރެވޭނެކަން އިންވޮއިސް ކުރި ފަރާތަށް އަންގަން ޖެހޭނެ ކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2017/HC-A/105 ނަންބަރު ގަޒިއްޔާ ފާހަގަކުރެވުނު ނުކުތާތަކުގެ މަފްހޫމު ސާފުކޮށް އެނގެން އޮތްއިރު، ސިވިލް ކޯޓުގެ މި ގަޒިއްޔާ ނިންމާފައި ވަނީ ބަޔާންކުރެވުނު ހައިކޯޓުގެ ގަޒިއްޔާއާ ޚިލާފަށް ކަމަށް. މި ނުކުތާއަށް ބަލާއިރު، މަދަނީ މުއާމަލާތްތަކުގެ އިންވޮއިސްއެއް ރައްދުވެފަ، އެއަށް ޖަވާބު ނުދީ އޮތުމަކީ އޭގައިވާ ކަންކަން ގަބޫލުކޮށްގަތުން ކަމުގަ ބެލޭނެ ގާނޫނީ އެއްވެސް ހަމައެއް އޮތްކަމުގަ ނުދެކެން. ދައުވާ ސާބިތުކުރުމުގެ ޒިންމާ އަދާކުރެވިއްޖެތޯ؟ މަދަނީ ޚުޞޫމަތުގައި ދައުވާ ސާބިތުކުރުމުގެ ބުރަ ބާޑަން އޮފް ޕްރޫފަކީ އުސޫލެއްގެ ގޮތުން ދައުވާ ކުރާ ފަރާތުން އުފުލަން ޖެހޭ ޒިންމާއެއްކަން ގާނޫނީ އަދި ޝަރުއީ އުސޫލުތަކާ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ނިންމާފައިވާ ނިންމެވުންތަކަށް ބެލުމުން އެނގޭ. ދައުވާ ސާބިތުކުރުމުގެ ބުރަ ބެހިގެން ވަނީ ދެބަޔަކަށް. އެއީ، ދައުވާ އުފުލާ ފަރާތުން އެކަން ޝަރީއަތަށް ސާބިތުކޮށްދިނުމަށް ހެކި ހުށަހެޅުމާ، އަދި ދޭ، ހުށަހަޅާފައިވާ ހެއްކަކީ ދަފުއު ސާބިތުކުރުމަށް އެކަށީގެންވާ މިންވަރެއްގެ ހެއްކަކަށް ވާން ޖެހުންކަން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ މުޙައްމަދު ސައީދު އިސްމާއިލް ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ގަޒިއްޔާއަށް ބެލުމުން އެނގެން އޮވޭ. އަދި އާންމު އުސޫލެއްގެ ގޮތުން މަދަނީ ޚުޞޫމަތްތަކުގަ ސާބިތުކުރުމުގެ ބުރަ އުފުލުމަކީ ދައުވާކުރާ ފަރާތުގެ މަސްއޫލިއްޔަތެއްކަމާ، މި މާނާގަ ދައުވާކުރާ ފަރާތަކީ ހަމައެކަނި ދައުވާ ކޯޓަށް އުފުލާ ފަރާތް ނޫންކަމާ، އެހެންކަމުން ދައުވާއެއްގެ އެއް ހަސްމު އަނެއް ހަސްމާ ކުރިމަތި ކުރުވާ ދަފުއު ސާބިތުކުރުމުގެ މަސްއޫލިއްޔަތު އުފުލަން ޖެހޭ ފަރާތަކީ އެ ދަފުއު ކުރާ ފަރާތްކަން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ނިންމެވުންތަކުން އެނގެން އޮވޭ. މަދަނީ މައްސަލަތަކުގަ ހާދިސާ ނުވަތަ އަމަލު ސާބިތުކުރުމަށް މަދަނީ މައްސަލަތަކުގަ ބަލާނީ ބޮޑަށް ބުރަވެވޭ ގޮތަށް ބެލެންސް އޮފް ޕްރޮބެބިލިޓީސް ހިނގާފައިވާ ވަކި ހާދިސާއެއް އެއީ ހަގީގަތުގައި ހިނގާފައިވާ ކަމެއްތޯ ކަނޑައެޅުމަށްޓަކާ ހާދިސާއާ ގުޅުންހުރި އިތުރު ހެއްކާ ގަރީނާތަކަށް ރިއާޔަތްކުރުމާއެކު، އެ ހާދިސާއަކީ ހަގީގަތުގައި ހިނގާފައިވާ ކަމެއްތޯ ކަނޑައަޅާނީ އެ ހާދިސާއަކީ ނުހިނގާ ކަމަށް ވުރެ ބޮޑަށް ހިނގާފައިވާ ކަމެއްކަމަށް ފަނޑިޔާރަށް ބުރަވެވުމުން. މިކަންކަން މި މައްސަލައަށް ތަތްބީޤު ކުރާއިރު، ދައުވާ ސާބިތުކުރުމުގެ ބުރަ އުފުލަން ޖެހެނީ މިވެސް ޕްރައިވެޓް ލިމިޓެޑް ފަރާތުން. މިވެސް ޕްރައިވެޓް ލިމިޓެޑް ފަރާތުން ޝަރީއަތަށް ހުށަހަޅާފައިވާ ލިޔެކިޔުންތަކުން، މިވެސް ޕްރައިވެޓް ލިމިޓެޑް ފަރާތުން ހުށަހަޅާފައިވާ އިންވޮއިސްތަކުގައި ބަޔާންކޮށްފައިވާ މަސައްކަތްތަކަކީ، ޕަބްލިކް ސާވިސް މީޑިއާއިން މިވެސް ޕްރައިވެޓް ލިމިޓެޑާ ހަވާލުކުރި މަސައްކަތްތަކެއްކަން އެނގޭކަށް ނެތް. މި ބާވަތުގެ މަސައްކަތްތަކަކީ ޕަބްލިކް ސާވިސް މީޑިއާގެ ގާނޫނު، ގާނޫނު ނަންބަރު 91/2015ގެ ދަށުން އެތަނުން އެކުލަވާލާ ޕްރޮކިއުމަންޓް އުސޫލުތަކާ އެއްގޮތަށް ހަވާލުކުރަން ޖެހޭ މަސައްކަތްތަކެއް. ޕަބްލިކް ސާވިސް މީޑިއާގެ މުދަލާ ޚިދުމަތް ހޯދުމުގަ އަމަލުކުރާނެ ގޮތުގެ އުސޫލު، މި އުސޫލަށް ބަލާއިރު، ވަކި އަދަދަކަށްވުރެ މުދަލާ ޚިދުމަތުގެ އަގު އިތުރުވާނަމަ، އެ މުދަލެއް ނުވަތަ ޚިދުމަތެއް ލިބިގަތުމަށް ވަކި ފަރާތަކާ އެކަން ހަވާލުކުރުމަށް ޓެންޑާ އިވެލުއޭޝަން ކޮމިޓީގެ ހުއްދައިގެ އިތުރުން ކުންފުނީގެ ބޯޑުގެ ހުއްދަ ބޭނުންވޭ. މިފަދަ މަސައްކަތްތައް ހަވާލުކުރުމުގެ މަރުހަލާގެ އެންމެ ފަހު ކަމަކީ، އަދި ދެފަރާތް ބަނދެވޭ ހިސާބަކީ، އެއްބަސްވުމެއްގެ ޒަރީއާއިން ދެފަރާތުގެ ޒިންމާތައް ބަޔާންކޮށް، މި އެއްބަސްވުމެއްގަ ދެފަރާތުން ސޮއިކުރުން. ކުއްލި ހާލަތުގަ މުދަލާ ޚިދުމަތް ހޯދުމަށް އަމަލުކުރާނެ ގޮތް މި ސިޔާސަތުގަ ބަޔާންކުރޭ. އަދި މިފަދަ ހާލަތްތަކުގައިވެސް ދެފަރާތް ދެމެދު ވެވޭ އެއްބަސްވުމެއް އޮންނަން ވާނެކަން ބަޔާންކުރޭ. ޕަބްލިކް ސާވިސް މީޑިއާގެ މުދަލާ ޚިދުމަތް ހޯދުމުގަ އަމަލުކުރާނެ ސިޔާސަތުގައިވާ ފަދައިން އަދި އާންމު އުސޫލުން ވެސް މިބާވަތުގެ މަސައްކަތްތައް ރަސްމީ އުސޫލުން ހަވާލު ކުރެވިގެން ކުރެވޭ ފަދަޔަކުން މި މަސައްކަތް މިވެސް ޕްރައިވެޓް ލިމިޓެޑާ ހަވާލު ކުރެވިފައިވާކަން އެނގޭކަށް ނެތް. އެހެންކަމުން ހުށަހެޅިފައިވާ ހެކިތަކުގެ މައްޗަށް ބިނާކޮށް، ދައުވާ ސާބިތުކުރުމަށް މިވެސް ޕްރައިވެޓް ލިމިޓެޑް ފަރާތުން އުފުލަންޖެހޭ އިލްތިޒާމް މަދަނީ މިންގަނޑުން މިވެސް ޕްރައިވެޓް ލިމިޓެޑް ފަރާތުން އުފުލާފައިވާ ކަމުގަ ބަލާނެ އަސާސެއް ނެތް. އަދި މިވެސް ޕްރައިވެޓް ލިމިޓެޑް ފަރާތުން ދަށުކޯޓަށް ހުށަހަޅާފައިވާ ލިޔެކިޔުންތަކާ ގުޅޭގޮތުން ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓުގަ އެ ލިޔުންތަކަށް ރިއާޔަތްކޮށްފައި ވަނީ ރަނގަޅަށް ނޫންކަން އެނގޭ ފަދަ ގާނޫނީ ނުވަތަ ޝަރުއީ ހުއްޖަތެއް މިވެސް ޕްރައިވެޓް ލިމިޓެޑަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ދެއްކިފައެއް ނުވޭ. އަދި އެ ލިޔުންތަކަށް ދަށުކޯޓުގެ ފަނޑިޔާރު ރިއާޔަތްކޮށްފައި ވަނީ ރަނގަޅަށް ކަމުގަ ދެކެން. މައްސަލަ ނިންމަން ފެންނަ ގޮތް. މި ރައުޔުގަ އިސްވެ ބަޔާންވެދިޔަ ކަންކަމަށް ރިއާޔަތްކުރުމުން ސިވިލް ކޯޓުގެ ނަންބަރު 2481/CV-C/2019 ގަޒިއްޔާ ކޮށްފައިވާ ހުކުމަށް ބަދަލުގެންނަން ޖެހޭ ޝަރުއީ އަދި ގާނޫނީ ސަބަބެއް ނެތްކަމަށް ކަނޑައަޅާ އެ ހުކުމަށް ތާއީދުކޮށް ނިންމަން ފެނޭ. އަޅުގަނޑު ރައުޔު މި ހިސާބުން ނިމުނީ. މި މައްސަލައިގަ ރިޔާސަތުގެ ރައުޔަށް ފަނޑިޔާރު ޙަސަން ޝަފީޢު ވަނީ ތާއީދު ކުރައްވާފަ. ޙުކުމް ކުރުން ކުރިން އަޅުގަނޑު ދަންނަވާނަން މި މައްސަލައިގަ މި އިސްތިއުނާފް ކުރުމުގެ އިޖުރާއަތު މި މައްސަލައިގަ ޙުކުމް ކުރުމާ ގުޅިގެން އެ ޙުކުމާ ދޭތެރޭ ހިތްހަމަޖެހިވަޑައިނުގަންނަވާ ފަރާތަކަށް މި މައްސަލަ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގަ އިސްތިއުނާފް ކުރުމުގެ ހައްގު ހުޅުވިގެންވޭ. އެގޮތުން ގާނޫނުގައި ބުނެފައިވާ މުއްދަތުގެ ތެރޭގަ އިސްތިއުނާފް ކުރެވޭނެ. އަދި އަޅުގަނޑު އެއަށްވުރެ ތަފްސީލުކޮށް މީގަ އިސްތިއުނާފް ކުރުމުގެ އިޖުރާއަތު ބަޔާންކޮށްދިނުން މި އަރިމަތީ ސުރުޚީގެ ދަށުގަ އެކަންކަން ބަޔާން ކުރެވިފައިވާނެ. އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ މައްސަލައިގެ ޙުކުމް. ދެން ފަހެ އިސްވެ ބަޔާންވެދިޔަ ކަންކަން އެފަދައިން ހުރުމާއެކު، ސިވިލް ކޯޓުގެ ނަންބަރު 2481/CV-C/2019 ގަޒިއްޔާގައި ޙުކުމްކޮށްފައިވަނީ ޝަރުއީ އަދި ގާނޫނީ އުސޫލުތަކަށް ފުރިހަމަ ރިއާޔަތްކޮށްގެން ކަމަށް ބެލިފައި ނުވާތީ އެ ގަޒިއްޔާގައި ކޮށްފައިވާ ޙުކުމް ބާޠިލްކޮށް، މިވެސް ޕްރައިވެޓް ލިމިޓެޑުން ޕަބްލިކް ސާވިސް މީޑިއާއަށް ކޮށްދީފައިވާ މަސައްކަތުގެ އަގުކަމަށް އިންވޮއިސްތަކުގައި ބަޔާންކޮށްފައިވާ ޖުމްލަ އަދަދު ކަމުގައިވާ 1,004,60,468 ދިވެހި ރުފިޔާއަކީ ޕަބްލިކް ސާވިސް މީޑިއާއިން މިވެސް ޕްރައިވެޓް ލިމިޓެޑަށް ދައްކަންޖެހޭ ފައިސާ ކަމަށް ކަނޑައަޅާ، އެ ފައިސާ މިވެސް ޕްރައިވެޓް މިވެސް ޕްރައިވެޓް ލިމިޓެޑަށް ލިބިދިނުމަށްޓަކާ މިއަދު 17 ނޮވެމްބަރު 2022 ން ފެށިގެން އެއްމަސް ދުވަހުގެ ތެރޭގަ އެ ފައިސާ ސިވިލް ކޯޓަށް ދައްކާ ޚަލާސްކުރުމަށް ޕަބްލިކް ސާވިސް މީޑިއާއިން އަންގާ މި ގަޒިއްޔާ ބެލި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ފަނޑިޔާރުންގެ އަޣްލަބިއްޔަތުން ޙުކުމް ކޮށްފި. މި ހިސާބުން މި މައްސަލަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ބަލާ ނިމުނީ. މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ވެސް ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް.